วัสดีจ้า มื้อนี้ฝนพากินข้าวจ้ะ กินก่อนกลับอุดร มื้อนี้กลับอุดรแล้ว ได้กล่องข้าวใหญ่ แล้วก็พี่สาวเพิ่นนึ่งปูให้จ้ะ แดดส่องจักหน่อยจ้ะตอนเช้า อันนี้ตอนนี้ก็ 7 โมงพอดี กับหมกหน่อไม้จ้ะ แต่เป็นหมกหม้อ หมกหม้อแบบบ่มีข้าวเบียร์ ข้าวเบียร์หมายถึงข้าวที่แช่น้ำ มาจะเอามาตำ แล้วก็ปลาร้าสับ มีผักนิดนึงจ้ะ อันนี้เขาเอิ้นหมากอิหยังบ่รู้เนาะจ้ะ แต่ว่าพี่สาวเอิ้นหมากตำหยาน กับยอดกระถินจ้ะ กินแล้วก็อยากแปรงฟันอีกคือเก่า ป้ายอม น้องขอถุงหน่อไม้หน่อยนะ น้อง นะจ๊ะ ขออนุญาตกินข้าวนำฝน ข้าวเช้าจ้ะ นี่ละข้าวเช้าจ้ะ ข้าวเช้าแบบหนักๆ เลย ลูกน้ำ ลูกน้ำกินข้าวนำยายบ่ ยายมีหมูปิ้งนะ มา เร็ว เนี่ยยายมีหมูปิ้งนี่ เอามาเลยจ้ะ กี่ถุงก็ได้ แจ่วปลาร้า จ้ะ ส่องหน้า มากินข้าวกับยายมา หมูปิ้ง จ้ะ กลับมานี่จ้ะ เอาแล้ว ยังเลยจ้ะ กินน้ำเต้าหู้ก่อน หลวงตาถ้าฉันแต่เช้าแล้วที่ฉันบ่ได้เลย บ่ได้ ปูนาได้จ้ะน่ะ แต่มันตัวใหญ่ซื่อๆ มัน แดดมันส่องหลายนะจ๊ะ แดดเช้าๆ อะจ้ะ ส่องมาพอดี เอาคำข้าวจ้ำ จ้ำในดอง ลูกน้ำ กินข้าวนำยายมา เข้ากล้องจักหน่อยแน่นะ เร็ว เดี๋ยวมาปิ้งหมูให้ยายก่อนแม่ ภาษากลางว่าใดก็แย่ หนูบ่ฮู้จัก หมากนมยาง หมากนม สิว่าจั่งใดซั่นก็บ่ฮู้จักเนาะ หัวเราะอ้าปากก็บ่ได้เข้าจักเทื่อ ภาษาไทยเขาเอิ้นว่าหยังยาย หมากนมยาง มันอ่อนดีเด้ป้า มันดีฝาดๆ เลยจ้ะ แต่มันเข้ากัน ภาษาไทยกับตำยานบ่จ้ะ ภาษากลาง ฝนบ่ฮู้จักนะจ๊ะ มันบ่ได้มีขายในตลาดนะ ฝนเลยบ่รู้ จำยังเลยเหรอ หมูปิ้ง หมกหน่อไม้นี่เป็นหน่อไม้ถุงเลยจ้ะ แต่ว่ารสชาติคือจั่งหน่อไม้ปกติเลย ปกติฝนหมายถึงหน่อไม้สดนะจ๊ะ มันจะ เมื่อเช้านี้ฝนเคี่ยนตั้งแต่ตี 4 ครึ่ง เคี่ยนหมายถึงเฮ็ดให้มันเป็นเส้นๆ นะจ๊ะ ตี 4 ครึ่ง แล้วก็ซิมไอ้ที่ฝนกำลังนั่งเฮ็ดอยู่นะ มันก็ออกหวานๆ ขมๆ แล้วจ้ะ รสชาติคือจั่งหน่อไม้สดที่เฮาเอามาเผาเหมือนกันเลยจ้ะ นี่เฮ็ดเป็นจั่งซี้จ้ะ อันนี้พาสเจอร์ไรซ์ได้จ้ะ บ่มีสารเคมี บ่มีสารเคมี แล้วก็แซ่บ เพิ่นขายถุงกันละ 50 บาทจ้ะนะ แ ซ่บ ไม่มีสารเคมี รสชาติคล้ายๆ หน่อไม้สด แต่ฝนบ่ขาย เว้าสู่ฟังซื่อจ้ะ หมูสามชั้น ใส่หมูสามชั้นนะ สาวเวลา มื้อนี้กะหนาวจ้ะ แต่บ่ลม ดีอยู่ กินข้าวกับหมูปิ้งดีกว่า ไม้แหลมๆ ซะบ่ฮะ เบิ่ง ยายเบิ่ง เอาไม้แหลมออกกะ ทรงผมเท่บ่ มันสิจิ้มคอหอยแน่ ออกละ ทรงผมเท่ ของผมนกหัวจุกจ้า รับรองว่าหน้าบ่ทันได้ล้างแน่เลย บอกกินข้าวกับลูกน้ำจ้า กินหมูปิ้ง คือเหลือปันไอติมเหรอ กัดกินดีๆ ลูก กัดกินดีๆ กัดกินเคี้ยวกินเลย อย่าเลีย มันไม่ใช่ไอติม เป็นหยัง อันนี้เป็นเหลนเด้อจ้ะ บ่แม่นหลาน เหลน แม่เพิ่นเป็นหลานฝน เป็นลูกสาวพี่ยอม อันนี้เป็นลูกเพิ่นอีกทีหนึ่ง เป็นเหลน กัดลูกหลาน อย่าเลีย กัด เออ โอ้ ย่านหมูติดคอหลานได้ ด้านได้อุ้มกันยอกอยู่บัดนี้ บ่ติดจ้ะ เคยกินจังซี่ นี่คือเสียไหมลูก อายเพิ่น คุยแต่กับหลานละจ้ะ เหลน ได้บ่ได้เอาผ้ากระดาษทิชชู่มาไว้ให้ อย่าเห่อเสื้อลูกละ เขาเจ้าจะเห็นพุง ข้าวคำใหญ่ก็จ้ะ เสียงไก่มา อันนี้เสียงไก่สิไข่แม่นบ่แย่ แม่นบ่ ไก่สิไข่เนาะ กระเติกกระเติกนะ เก็บแล้วจ้ะ อย่าเลียลูก กัด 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 กัดดีๆ เนาะ ยายเอาไม้แหลมออกให้พร้อม แข้วยายแล้วสิออกนำ อย่าเลียเด้อ กัดกินดีๆ เด้อ มันไม่ใช่ไอติมนะคะ มันสิแทงคอ เอาดีๆ ลูก เอาดีๆ บ่เขินนะ เขินกล้องสิมาเอาหมูแทงคอเจ้าของได้ ขาดสายตาบ่ได้ตอนนี้ แม่นางนี่แหม แจ่วกับยอดกระถินเข้ากันคักจ้ะ อันนี้ก็เข้ากันคักแล้วจ้ะนะ ภาษาอีสานเอิ้นหมากตำยาน ปลายอมมีอีกชื่อหนึ่ง ชื่อนมยาน อันนมยาน นมยาน เพิ่นบ่รู้ว่าเป็นหยังจังเอิ้นจังซั่นนะ แม่นบ่ หนูไม่เชื่อ อาจจะเป็นชื่อว่าคู่แฝดก็ได้ ลูกคู่แฝดมั้งหั่นนะ มันเป็นแฝดกันนะจ๊ะ เอาฝนไปก่อนจ้ะบัดนี้ อิ่มแล้วค่ะ เช้ากินบ่ได้เท่าใด แต่ก็หลายแล้วจ้ะ ฝนกินข้าวเบิดหลายปั้นละ ว่าบ่เท่าใดก็ได้ ถุง 50 บาทเด้อจ้ะ แต่ฝนบ่ขาย ออกด่า จะกระถึงด่า ไปก่อนนะจ๊ะ พ้อกันใหม่คลิปหน้า คลิปนี้ฝนไปแล้ว เดี๋ยวพ้อกันอยู่อุดรนะจ๊ะ ขอบคุณค่ะ บ๊ายบาย อีหล่าบ๊ายบายหน่อยแล้ว บ๊ายบาย เร็ว